한글자막 by 한효정 포레지난 제가 이제 한 몸에서 탐없는 몸을 내어 온 세계 두루 계신 삼부님께 정성 다해 절하옵니다 온 바람 아멘 온 바람 아멘 온 바람 아멘 정구압지난 수리수리 마하 수리수수리 마하 수리수리 마수림 수수리 수 had a 수리수리 마하 수리수수리 object-leg한 는데 claimed by Art Schmatsleen во 살고 있습니다 jeune фильма 박내채신지나 남사만 담으뜻다람음 넌토로토로indo 도로 도로 지미스바하나무사만담으따나무원 도로 도로 지미스바하나무사만담으따나무원 도로 도로 지미스바하이없이 심미깊은 미묘한 법을 백천만급지난들 어찌 만나리 지가 이제 보고 듣고 받아지니니 부처님의 진실한 뜻하라지다 계법장이란 우마라나 마라다 우마라나 아라다 우마라나 마라다 천수천안관음보살 광대하곤 말하며 걸림없는 대비심에 달하니를 청하옵니다 자비로운 관세음께 절하옵나니 그 신올려온 만성오가 주시옵고 천선으로 중생들을 거두시오며 첫눈으로 광명비쳐 두루살피네 진실하옵나니 진실하옵 말씀 중에 달하니 표고 함이 없는 마음 중에 자비심내양 온가서 온 지체 없이 이뤄주시고 모든 죄 없길이 길이 없애주시네 찰룡들과 성현들이 옹호하시고 백전산매 한순간에 이루어지니 이 달하니 진임몸은 황명당이여 이 달하니 진임몸은 신통장이라 모든 번뇌 씻어내고 고해를 건너 포리도의 방편물을 얻게 되오며 제가 이제 지성하고 기의하오니 온가서 온 마음 따라 이뤄지이다 차비하신 관세음께 기의하오니 일체법을 어서 속히 알아지다 차비하신 관세음께 기의하오니 지혜해 눈 어서 써두지다 차비하신 관세음께 기의하오니 모든 중생 어서 어서 속히 건너지다 차비하신 관세음께 기의하오니 좋은 방편 어서 써두지다 차비하신 관세음께 기의하오니 지혜해 눈에 어서 속히 올라지다 차비하신 관세음께 기의하오니 자비하신 관세음께 기의하오니 고통받아 어서 속히 올라지다 자비하신 관세음께 기의하오니 계정해를 어서 속히 알아지다 자비하신 관세 없게 기의하오니 열반은 덕어서 서울라지다 자비하신 관세 없게 기의하오니 무의집에 어서 석히 들어지다 자비하신 관세 없게 기의하오니 진리의 몸 어서서 이루어지다 칼산지옥 제가 가면 칼산절로 꺾여지고 화탕지옥 제가 가면 화탕절로 사라지며 지옥세계 제가 가면 지옥절로 없어지고 악의세계 제가 가면 악의절로 배부르며 수라세계 제가 가면 악한 마음 선해지고 축생세계 제가 가면 지옥절로 얻어지다 나무 한세은 부살마살나무 대세지 부살마살나무 천수부살마살나무 여의른부살마살나무 대른부살마살나무 관자재부살마살나무 정치부살마살나무 만홀부살마살나무 천수부살나무 수월 보살마살나무 군다리에 보살마살나무 십일면 오살마살나무 제세 보살마살나무 본삼이 타불 나무 본삼이 타불 나무 본삼이 타불 나무 본삼이 타불 나무 본삼이 타불 불심료장구 개다라니 나무라다라 다라야야 나마갈랴 바로 기지세바라야 무지사다바야 마하사다바야 마하가루니가야 옴살바바에서 구다라나 가라야 다사명나마가리다바 이마발랴 바로 기지세바라 다바이라간타나마가리 나야마발따 이삼이살바라사다나무수반 아이염 살바부다 남바바마라미수다감다냐타움마루게 하루가 마지로가 지가란제 아레마하모지사다바사마라사마라리나야 구루구루갈마사다야사다야 도로도로 미언제 마 미언제 타라다라 달인 나레 세바라사라자라마라미마라마라물제 예헤로게 세바라라미사미나사야 나베사미사미나사야 무하자라 미사미나사야 아후로후로마라 후로하레파나마 나바사라사라시리시 서로서로 모자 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 모다야 모다야 매달이 아니라 간터고머사랄사나 한바라라라마 낙스바하시따야 스바하 마시따야 스바하시따야 예시바라 요스바하니라 간터야 스바하 바라마카싱하 묵하시따야 스바하 환음하타야 스바하 자가라 욕따야 스바하 상카섬 나네 묵하시따야 스바하 마하라 구타다라야 스바하 바마소 묵하시따야 스바하 마시따야 스바하 묵하시따야 스바하 마시따야 스바하 동방에 물뿌리니 도량이 맑고 남방에 물뿌리니 청양어드며 서방에 물뿌리니 정토 이루고 북방에 물뿌리니 평안해지네 온 도량이 청정하여 뒤끌없으니 삼보 철용이 도량에 강림하시네 제가 이제 묘한 진원에 우옵나니 대자대비 대푸시어 카오 하소서 지난 세월 제가 지은 모든 학업은 제작부터 탐진치로 말미암하소 뭔가 말과 생각으로 지어 싸우니 제가 잊지 못든 제어 참회합니다 나무참재업장 부승장 불 부강왕 화렴주 불일체항화 자재료 광불 백억 항화 사결정 불 진이 덕불 금강 경강 소복 폐산불 부강 월전멸 조랑 불 환희장 마니 보적 불 무진양 승항 불 사자 울불 환희장 엄주항 불 제보당 마니 승강 불 살생으로 지은 제어 참회합니다 도둑질로 지은 제어 참회합니다 사음으로 지은 제어 참회합니다 거짓말로 지은 제어 참회합니다 고백말로 지은 제어 참회합니다 이간질로 지은 제어 참회합니다 간말로 지은 제어 참회합니다 고백말로 지은 제어 참회합니다 고백말로 지은 제어 참회합니다 고백말로 지은 제어 참회합니다 우리의 세월시bereich 우린 세월 사인 제어 한 생각에 없어지니 마른 불이 타버리듯 남김없이 사라지니 제의 자생불래 없음 마음 따라 일어나니 마음이 사라지면 지도 함께 없어지네 모든 죄가 없어지고 마음조차 사라져서 죄와 마음 공해지면 진실한 참회라네 참회지난 음살바무짜무지 사다야 스바하 음살바무짜무지 사다야 스바하 음살바무짜무지 사다야 스바하 준재주는 모든 공도 보고 이어라 고요한 마음으로 항상 해우면 이 세상 온갖에 난 친분 못하리 하늘이나 사람이나 모든 중생에 부처님과 다름없는 복을 받으니 이와 같은 여의주를 지니느니는 결정코치상의 법 이루오리라 나무칠구지 불모대준제보살 나무칠구지 불모대준제보살 나무칠구지 불모대준제보살 청폭기지는 옴나무촄나무신지노 옴치림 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 관세음부살본신밀며 육자대명왕신은 운만이 판매움 운만이 판매움 운만이 판매움 운만이 판매움 존재하지노 나무사더럼 삼녀삼모다 구치남 다녀타옴 자레주레준제습법 우리 몸 자레주레준제습법 우리 몸 자레주레준제습법 우리 몸 자레주가 이제 존재주를 지성하오니 고리심을 바라오며 큰원 세우고 선정지에 와서 석히 밝아지오며 모든 공등 남김없이 성취하오고 수승한복 두루두루 장험하오며 모든 중생께더름을 이뤄지다 열의 십대 발오문 오나오니 사막도를 기리어 이고 탐진치에 삼독심을 속히 끊으며 불법성 삼부이름 항상 듣고서 개정의 사막도를 힘써 닦으며 부처님을 따라서 항상 배우고 온컨대 포리심에 항상 머물며 결정코 극락세계 가서 태어나미타 부처님을 진결하오고 온세계에 모든 국토 몸을 놔두어 모든 중생 빠짐없이 건져지다 발사홍소원 갚는 중생을 건지오리다 끝없는 번뇌를 끊으리다 한없는 번문을 배우리다 위없는 번뇌를 끊으리다 자성의 중생을 건지오리다 자성의 번뇌를 끊으리다 자성의 번뇌를 끊으리다 제가 이제 삼보님께 기명합니다 시방세계 부처님께 기명합니다 시방세계 가르침에 기명합니다 시방세계 스님들께 기명합니다 시방세고 아아